హాయ్ ఫ్రెండ్స్ అందరికీ. ఏం జరుగుతుంది ఇక్కడ అనుకుంటున్నారా? ఇవాళ అయితే మా అన్నయ్యకి హెల్త్ కాన్షియస్ గుర్తొచ్చిందనమాట. ఒక జ్యూస్ చేసిస్తాను, తాగి తీరాల్సిందే, ఇవాళ మాత్రం తప్పించుకోలేవని స్టార్ట్ చేశాడనమాట. ఇది మీ అందరికీ తెలిసిందే అనుకోండి. అదేనండి, బీట్రూట్ జ్యూస్ లేదా ఏబీసీ జ్యూస్. ఇక్కడైతే చిటికలు వేస్తున్నా కూడా ఇవి ముక్కలు అవ్వట్లేదేంటి? అవై రోయ్. ఎలా అవ్వాయి? అన్నయ్య కట్ చేశాడుగా, వాడే చేస్తానన్నాడు కాబట్టి వాడే కట్ చేసుకోవాలి. ఇంకేముంది, కట్ చేసిన ముక్కల్ని మిక్సీ పట్టుకోవడమే. జ్యూస్ అయితే రెడీ అయిపోయింది రోయ్. అమ్మో, ఇప్పుడు జ్యూస్ తాగాలి కదా. ఏముందిలే, కళ్ళు మూసుకొని తాగేద్దాం. ఇంకా ప్రాసెస్లోకి వెళ్ళిపోదామా? బీట్రూట్, క్యారెట్, ఉసిరికాయ ముక్కల కింద కట్ చేసుకొని మిక్సీలో వేసేసుకొని దాన్ని వడగట్టుకొని లాస్ట్లో ఒక నిమ్మకాయ పిండుకొని తాగేయడమే. చియర్స్ ముఖ్యం బిగులు. చియర్స్.